달려라 달려 뾰소카 나리 터빈추나 몽식몽식스 크리스마스라고 산타애베가 육포 한개 주고 가버렸어 올해 크리스마스도 이렇게 지나가는구나 심심하다 그치? 나가봐야 고생이야. 얼마나 추운지 아니? 눈만 아니면 나가 놀텐데. 배꼬라기 너무 시려 내일은 눈이 더 녹았으면 좋겠다 다같이 나가서 쉬하면 금방 녹일텐데 쉬야 특공대를 모집해야겠어 둥이는 매일 마사지를 받습니다 마사지를 정말 좋아하는 둥이 몸이 살살 녹는 느낌이야 역시 엄마의 발 마사지는 최고! 내일도 부탁해! 엄마, 일찍 저녁이나 먹자 오, 크리스마스 특식이야 크리스마스는 이래서 좋아 에미야, 빨리 내놓지 못하겠니? 이가 흔들리는 티나 요즘 밥 먹기가 힘들어서 사료를 불려줍니다 에미야, 고맙구나 오늘은 안 남기고 다 먹구마 엄마, 난 깨끗하게 다 먹었어요 잘 봐라 기다리기는 이렇게 하는 거다 잘 봤제? 와, 내처럼 맛있게 먹는 강아지 첨번아 귀여운 강아지는 나 정도는 돼야지 격하게 환영한다, 사료야 음, 스멜 오늘따라 냄새가 아주 군사해 잘 먹겠습니다 밥 줘, 밥 줘, 밥 줘 맛있겠다 엄마, 나 똥 쐈어요 엄마, 저도 아, 착하죠 나만 봐요, 엄마 날 막지 마 나도 깎아보고 싶어요, 엄마 깎아하나 간절하게 부탁드립니다 엎드릴까? 땡큐 그래, 이 맛이지 나도 깎아하나만 네도 입 있다 네, 불쌍한 표정을 봐 아싸, 득템 왜 그래, 나 먼저 주기로 했잖아 과자 뿌시래기 늘 진 거 없나? 한 개 갖고는 간에 기별도 안 간다 한 개 갖고는 간에 기별도 안 간다 왜 자꾸 내를 보지 내 귀여움에 반했나 그러다 그러다 내한테 푹 빠지면 약도 없다 그렇게 쳐다볼 거면 깎아나 하나 가와보든가 나도 입이 궁금해 깎아 안 가오나? 상도가 없네 귤 한 개 깎으면 억수로 좋겠구만 얼굴 안 비줄란다 아까 가오고 있지 두 개 가온나 크리스마스 끝 또 하루가 시작되는구나 난 아직도 잠이 안 깨 그럴 땐 공복에 공기를 먹어 혀를 길게 내밀고 혀를 길게 내밀고 아이스크림처럼 공기를 먹어봐 짭짤한 콧물도 살짝 맛볼 수 있어 같이 목 스트레칭도 해보자 이렇게 쭉쭉 바로 그거야 내 딸 밤비 똑똑해 눈은 언제 녹아요? Jen